بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. أما بعد. قال الله تبارك وتعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. وأرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه، واجعلنا ممن يستمعون القول فيتبعون أحسنه، وأدخلنا برحمتك في عبادك الصالحين. ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުމެންގެ މި ދަރުސުގެ ސިލްސިލާގެ މައިގަނޑު މަޤްޞަދަކީ އަޅުގަނޑުމެންގެ ހަނދާނަށް ގިނަގުނަ ކަންތައްތަކެއް ގެނެސްގަތުން ޤުރްއާނާ ޙަދީޘުގެ އަލީގަ. އެގޮތުން މިރޭގަ މި ތިލާވަތު ކުރުނު އާޔަތަކީ ބަޤަރާ ސޫރަތުގެ 280 ވަނަ އާޔަތް. އަދި މި އާޔަތާ މެދުގަ ގިނަ ޢިލްމުވެރިން، ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު އެންމެ ފަހުގަ ބާވެލެއްވުނު އާޔަތެއް. އަދި މި އާޔަތުގެ މަފްހޫމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރައްވާ، ވަޙީ ކުރައްވާ އަންގަވަނީ، ތިޔަބައިމީހުން އެންމެން އެދުވަހަކަށް ބިރުވެތިވާށޭ، އެއީ ތިޔަބައިމީހުން އެންމެން ﷲގެ ޙަޟްރަތަށް ހުށައެޅޭނެ ދުވަހަކީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދުވަހުން ތިޔަބައިމީހުން ދުނިޔެމަތީގަ ކުރި ކަންތައްތަކަށް ސަޒާ ނުވަތަ ޖަޒާ ދެއްވާނެ، އެއްވެސް ނަފްސަކަށް ބޭއިންސާފެއް ނުކުރެވޭނެ، އަނިޔާވެރިވެވޮޑިގެނެއް ނުވާނެ. މި އާޔަތުގަ މި ވަޙީ ކުރައްވާ ވަޙީ ބަސްފުޅާ މެދުގަ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލަން އެބަޖެހޭ. އެދުވަހަށް ބިރުވެތިވާށޭ. ސުވާލަކީ ކޮން ދުވަހެއްތޯ؟ އެދުވަހަށް މި ކިޔަނީ އާޚިރަތް ދުވަހެއް. އާޚިރަތް ދުވަހަށް އީމާން ވުމަކީ މީހާގެ ޢަމަލުތައް އިޞްލާޙުވެ، އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގެ މަތީގަ ޙަޔާތުގެ ދުވަސްތައް ހޭދަކުރުމަށް ފުރުޞަތު ތަނަވަސްވެގެންދާ ކަމެއް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަވޭ އާޚިރަތް ދުވަހަށް އީމާން ވުމާ ބެހޭ. އާޚިރަތް ދުވަހަށް އީމާން ވުމަކީ ކޮބާތޯ؟ އެންމެ ފުރަތަމަ ބަލާލަންވީ އީމާން ވުމަކީ ކޮބާތޯ؟ އާޚިރަތް ދުވަސް އެ ފަހުގަ އަންނާނެ. އީމާން ވުމޭ ބުނުމުން އޭގެ މާނައަކީ، އަޅުގަނޑުމެން ކަމެއް ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލު ކުރުން. ޣައިބުގަވާ ކަންތައްތައް، ނުފެންނަ ކަންތައްތައް. އެ މިކިޔަނީ އީމާން ވުމޭ. އަދި ފެންނަ ކަންތައްތަކަށް ވެސް އިންސާނާ އީމާން ވެއްޖެއީމޭ ބުނެފިނަމަ، އެ ބުނެވޭނީ ތިމަންނަ ހިތުން އެކަން ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލުކޮށްފީމޭ. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، އީމާންކަމުގެ މާނައަކީ التصديق والقبول، ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލު ކުރުމޭ. އަޅުގަނޑުމެން ﷲ އަށް އީމާން ވަމޭ ބުނުމުން އޭގެ މުރާދަކީ، ތިމަންމެން ހިތުން ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލު ކުރުމޭ، އެއީ ވޮޑިގެންވާ އިލާހަކުކަން. އެ ﷲ ބައްލަވާ ވޮޑިގަންނަވާކަން. އެ ބައްލަވާ ވޮޑިގަތުން އެކަމާ މެދުގަ ޝައްކު ނުކޮށް ތިމަންނަގެ ހިތުން އެކަން ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލު ކުރަމޭ. އެ ޤަބޫލު ކުރާ ކަމަށް ވަނީ ނަމަ، ދެން އޭނަ އުނދަގޫވާނެ. މީހަކަށް ނުފެންނަ ތަނެއްގަ އޭނަ ހުރި ކަމުގަ ވިޔަސް ގޯސް ކަމެއް ކުރަން އޭނަ ބިރުގަންނާނެ. އެމެ އީމާންކަމުގެ ރުކުންތަކަށް ބަލާލި ކަމުގަ ވެސް މުޅިން ޣައިބުގަވާ ކަންތައް. މަދު އެއްޗެއް ފެންނަން ހުރިނާނެ. ﷲ އަށް އީމާންވުން، ﷲ އަށް ނުފެންނާނެ. މަލާއިކަތުންނަށް އީމާންވުން، މަލާއިކަތުންނަށް ނުފެންނާނެ. ފޮތްތަކަށް އީމާންވުން، ހުރިހާ ފޮތްތަކެއް ނުފެނޭ. ހަމައެކަނި ކީރިތި ޤުރްއާން އަޅުގަނޑުމެންނަށް ފެނިފަވާނެ. ރަސޫލު ބޭކަލުންނަށް އީމާންވުން، އެއްވެސް މީހަކަށް ރަސޫލު ބޭކަލުން ފެނިފައެއް ނެތް. އާޚިރަތް ދުވަހަށް އީމާންވުން، ފަހަށް އަންނާނެ ދުވަހަށް އީމާންވުން. ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. ކޮންމެ ކަމެއްވެސް ވަނީ ﷲ ގެ ޙަޟްރަތުންކަން. އެމެ މި ކަންތައްތައް ހިތުން ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލު ކުރުމަށް މި ކިޔަނީ އީމާންވުން. ދެން ބަލާލަމާ، އާޚިރަތް ދުވަހަށް އީމާންވުން. އެ ދުވަހަށް ބިރުވެތިވާށޭ. އެ ދުވަހާ މެދުގަ ވިސްނާ ފިކުރު ކުރާށޭ. އެއީ ނައިސް ނުދާނެ ދުވަހަކޭ. އެ ދުވަސް ކުރިމަތީގަ ބާއްވާށޭ. އިންސާނާގެ ހުރިހާ ޢަމަލުތައް އިޞްލާޙުވެގެން ދާނެ. އެ ދުވަސް އިންސާނާގެ ކުރިމަތިން އެއްފަރާތް ވެއްޖެނަމަ، ދެން އިންސާނާއަށް ހެޔޮކަންތައް ކުރުމަށް މަގު ފަހި ނުވެ ހިނގާދާނެ. އެ ދުވަސް ޓާގެޓަކަށް ކުރިމަތީގަ އަބަދުވެސް އެ ދުވަސް އެބަ ފެނޭ. އެ އަންނާނެ ދުވަހެކޭ، ނައިސް ނުދާނެ. އެ ދުވަހުގަ ސުވާލު ކުރައްވާނެ. އެ ދުވަހުގަ ޖަވާބުދާރީވާން ޖެހޭނެ. އެ ދުވަސް ކުރިމަތީގަ ބޭއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ގޮވާލައްވަނީ، އެ ދުވަހަށް ބިރުވެތިވާށޭ. ބިރުވެތިވުމުގެ މާނައަކީ އެ ދުވަސް އަންނާނެކަން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރާށޭ. އެ ނައިސް ނުދާނެ ދުވަހަކީ. މި ދުނިޔެއިން އިންސާނާ އައުމާ، މި ދުނިޔެ ދޫކޮށްފަ ދިއުމަކީ އިލާހީ ސުންނަތެއް. މި އިލާހީ ސުންނަތުން ދުނިޔޭގެ އެކަކަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިސްނާވުމެއް ލައްވާފައެއް ނުވޭ. އެކަންވެސް އަޅުގަނޑުމެން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރަން އެބަޖެހޭ. އައުމާ ދިއުން އެ އިލާހީ ސުންނަތެއް. ސުންނަތުގެ މާނައަކީ އެ ކަންތައްތައް ތަކްރާރުވަމުން ހިނގަމުން ދާނެ ހުއްޓުމެއް ނެތް. އަންނަ މީހުން އެބައާދޭ، އަންނަ ވަރަކަށް ދާ މީހުން އެބަދޭ ދުނިޔެ ދޫކޮށްފަ. ނަމަވެސް ނޭނގޭ އެއްޗަކީ ދާނެ ގަޑި. ކޮން ގަޑިއެއްގަ، ކޮން ވަގުތެއްގަ، ކިހިނަކުންކަން އިންސާނާ މި ދުނިޔެ ދޫކޮށްފަ ދާނީ އެއްވެސް މީހަކަށް ނޭނގޭ އެއްޗެއް. އެކަމަކު އިންސާނާ އެނގޭ އެއްޗަކީ އެ ދުވަސް އަންނާނެކަން. އެކަމަކު އީމާންކަމުގެ ހަ ރުކުނުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ރުކުނަކީ ﷲ އަށް އީމާންވުމާ، އާޚިރަތް ދުވަހަށް އީމާންވުން. އެހެންކަމުން ކީރިތި ޤުރްއާނުގެ މޫރިތި އާޔަތްތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، ބަލާލާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުން އެބައާދޭ، ބަޤަރާ ސޫރަތުގެ 167 ވަނަ އާޔަތް. ليس البر أن تولوا وجوهكم قبل المشرق والمغرب ولكن البر من آمن بالله واليوم الآخر. އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ބައެއް އެއްޗެހިތައް މި އަންނަނީ. އިރުމައްޗަށާ ހުޅަނގަށް ކުރިމަތިލުމަކީ އެއީ ނޫނޭ ހެޔޮކަމަކީ ހަމައެކަނި. ނަމަވެސް ހެޔޮކަމަކީ ﷲ އަށް އާޚިރަތް ދުވަސް، އެ ދުވަސް އަންނާނެކަން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރުމޭ. އެއީ އަސްލު ހެޔޮކަމަކީ. އެކަންތައް ކުރިމަތީގަ ބެހެއްޓުމަށް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ގޮވާލައްވާފަނީ. ދެން އަޅުގަނޑުމެން އާޚިރަތް ދުވަހަށް އީމާން ވަމޭ ނުވަތަ އާޚިރަތް ދުވަހަށް އީމާން ވުން މި ލަފްޒު އަންނައިރު އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ބަހައްޓަން އެބަޖެހޭ މައިގަނޑު ގޮތެއްގަ ތިން ކަމެއް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ވެރިވާން ޖެހޭނެ. ފުރަތަމަ ކަމަކީ، އާޚިރަތް ދުވަހަށް އީމާން ވުމުގަ ހިމެނޭ ފުރަތަމަ ކަމަކީ، މި ދުނިޔެއަކީ ދާއިމަށް ދެމިގެންވާ ތަނެއް ނޫންކަން، މި ދުނިޔެ ދޫކޮށްފަ ދާންޖެހޭކަން، އަދި ދިއުމުން ނިމުނީ ނޫންކަން، އަލުން އާ ދިރުމަކުން ދިރުއްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ފޮނުއްވާނެކަން، ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލުކުރަން އެބަޖެހޭ. މި އީމާން ވުމުގަ އެންމެ މުހިއްމު އެއްކަން. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްމުއުމިން ސޫރަތުގެ 15 ވަނަ އާޔަތުގަ ވަޙީކުރައްވާ އަންގަވަނީ، ثم إنكم بعد ذلك لميتون ثم إنكم يوم القيامة تبعثون. ދުނިޔެއަށް އައުމަށްފަހުގަ ދެން ތިޔަބައިމީހުން އެއަށްފަހު މަރުވާނެ. ގަޑި ނޭނގެ. ނަމަވެސް ހަމަ ޔަޤީނުން ވެސް އެނގޭ އެއްޗަކީ މަރުވާނެކަން. ثم إنكم يوم القيامة تبعثون. ދެން ޤިޔާމަތް ދުވަހުން ތިޔަބައިމީހުން ފޮނުއްވާނެ. އޭގެ މާނައަކީ البعث. އޭގެ މާނައަކީ ނެތި ދިއުމަށް ފަހުގަ އަލުން އާ ދިރުމަކުން ދިރުއްވާ ﷲ ގެ ޙަޟްރަތަށް ފޮނުއްވާނެ. މި އަޅުގަނޑުމެން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރަން ޖެހޭ ކަމެއް. އިންސާނާ މަރުވީމަ ނިމުނީ ނޫން. އިންސާނާ އެބައާދޭ ދުވަހެއް އެ ދުވަހުގަ ﷲ އިންސާނާ އަލުން ވުޖޫދަށް ގެންނަވާ އިންސާނާ ފޮނުއްވާނެ. ބޭނުމަކީ ކޮބައިތޯ؟ ދެވަނަ ބައިގެ ތެރޭގަ އެބައާދޭ. އެއީ ދެވަނައިން އަޅުގަނޑުމެން އާޚިރަތް ދުވަހަށް އީމާން ވުމޭ ބުނުމުން އޭގެ ތެރޭގަ ދެވަނަ އަންނަ ކަމަކީ، އަލުން ދިރުއްވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޔާތުގެ ދުވަސްތައް ހޭދަ ކުރި ގޮތާ މެދުގަ ސުވާލު ކުރައްވާނެ. އަލިފުން ޔާޔަށް. އެއްވެސް ކަމެއް ދޫ ނުކުރައްވާނެ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޙްލު ސޫރަތުގެ 92 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ، فوربك لنسألنهم أجمعين عما كانوا يعملون. ކަލޭގެފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހަށް ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. ﷲ ވަޙީ ކުރައްވަނީ. އެ އިލާހުގެ ޒާތުފުޅު ގަންދެއްވަނީ. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނާ މާދަމާ ސުވާލު ކުރައްވާނޭ، ތިޔަބައިމީހުން މާޟީގަ ކުރި ކަންތައްތަކާ މެދުގަ. ހުރިހާ ކަމެއް. ދެއްކި ވާހަކާ މެދުގަ، އަޑުއެހި އަޑުއެހުންތަކާ މެދުގަ، ހިފި ހިފުންތަކާ މެދުގަ، ބެލި ބެލުންތަކާ މެދުގަ، ހިނގި ހިނގުންތަކާ މެދުގަ، މި ހުރިހާ އެއްވެސް ކަމެއް ދޫނުކުރައްވާނެ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަކާޘުރުގެ ފަހުގެ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، ثُمَّ لَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދުވަހުން ތިޔަބައިމީހުންނަށް ދެއްވި ކޮންމެ ނިޢުމަތަކާ މެދުގަ ސުވާލު ކުރައްވާނެ. އެމަ އާޚިރަތް ދުވަހަށް އީމާންވުމުގަ ހިމެނޭ އެންމެ މުހިއްމު އެއްކަމަކީ، އެންމެ ފުރަތަމަ ކަމަކީ، އިންސާނާ މަރުވީމަ އަލުން އާ ދިރުމަކުން ދިރުއްވާނެކަން. ދެވަނަޔަށް، އިންސާނާ ކުރި ކަންތައްތަކާ މެދުގަ ސުވާލު ކުރައްވާނެކަން. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣާޝިޔާ ސޫރަތުގެ އެންމެ ފަހުގެ އާޔަތުގަ ވަޙީ ކުރައްވާފައި، 25 އާޔަތަށް ބަލާލާއިރު މިއަންނަނީ، إِنَّ إِلَيْنَا إِيَابَهُمْ. އެބައިމީހުން އެނބުރި އަންނަން ޖެހެނީ ތިމަން އިލާހުގެ ޙަޟްރަތަށޭ. ثُمَّ إِنَّ عَلَيْنَا حِسَابَهُمْ. ދެން ތިމަން އިލާހުގެ ޙަޟްރަތަށް ލާޒިމްވެގެން ވޭ އެބައިމީހުންގެ ޙިސާބު ބެއްލެވުން. ކުރި ކަންތައްތަކާ މެދު. ޢުމުރު ދެއްވީމޭ، ޢުމުރާ މެދުގަ. ޒުވާންކަން ދެއްވީމޭ، ޒުވާންކަމާ މެދުގަ. ފުރިހަމަ ޞިއްޙަތް ދެއްވީމޭ، ފުރިހަމަ ޞިއްޙަތާ މެދުގަ. މުދާ ދެއްވީމޭ، ހޯދި ގޮތާ، ހޭދަކުރި ގޮތާ މެދުގަ. ޢިލްމު ދެއްވީމޭ، ޢަމަލުކުރި ގޮތާ މެދުގަ. އެއްވެސް އެއްޗެއް ދޫނުކުރައްވާނެ، ހުރިހާ އެއްޗަކާ މެދުގަ ސުވާލު ކުރައްވާނެ. ހަށިގަނޑުގަވާ ހުރިހާ ގުނަވަންތަކާ މެދުގަ. ދެލޯ ދެއްވީމޭ ކޮންތަނަކަށްތޯ ބެލީ؟ ދެކަންފަތް ދެއްވީމޭ ކޯޗެއްތޯ އަޑުއެހީ؟ ދެފައި ދެއްވީމޭ ކޮންތަނަކަށްތޯ ހިނގާފަ ދިޔައީ؟ ދެއަތުން ކޯއްޗެކޭތޯ ހިފީ؟ ކޮންކަމެއްތޯ ކުރީ؟ ސުވާލު އަންނާނެ. އެމެ އެ ސުވާލު ކުރައްވާނެކަން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރުން. މި އާޚިރަތް ދުވަހަށް އީމާންވުމުގަ ހިމެނޭ ކަންތައްތައް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިސާބު ބައްލަވާނެކަން އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކޮށްދެއްވުމަށްޓަކާ، އަލްއަންބިޔާ ސޫރަތުގެ 47 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، وَنَضَعُ الْمَوَازِينَ الْقِسْطَ لِيَوْمِ الْقِيَامَةِ فَلَا تُظْلَمُ نَفْسٌ شَيْئًا وَإِنْ كَانَ مِثْقَالَ حَبَّةٍ مِنْ خَرْدَلٍ أَتَيْنَا بِهَا وَكَفَى بِنَا حَاسِبِينَ. މި އާޔަތުގެ މަފްހޫމަކީ ތިމަން އިލާހު ޤިޔާމަތްދުވަހުން ޙަޤީޤީ ތިލަފަތެއް ޤާއިމު ކުރައްވާނަމޭ. ޤިޔާމަތްދުވަހުން ޙަޤީޤީ ތިލަފަތެއް ޤާއިމު ކުރައްވާނަމޭ. ބޭނުމަކީ، އަޅުން ކޮށްފަވާ ކަންތައްތައް ވަޒަން ކުރެއްވުމަށް، ޢަމަލްތައް ވަޒަން ކުރެވޭނެ. އެއްވެސް ނަފްސަކަށް އަނިޔާވެރިވެވޮޑިގަމެއް ނޯންނާނެ. އެއްވެސް ކަމެއް ދޫނުކުރެވޭނެ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިލްޒާލް ސޫރަތުގެ ފަހުގެ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، وَمَنْ يَعْمَلْ مِثْقَالَ ذَرَّةٍ خَيْرًا يَرَهُ وَمَنْ يَعْمَلْ مِثْقَالَ ذَرَّةٍ شَرًّا يَرَهُ. ޒައްރެއްގެ މިންވަރު ހެޔޮކަމަކަށްވިޔަސް ހެޔޮކަން ގެންނަވާނެ. ނުބައިކަމަކަށްވިޔަސް އެވެސް ގެންނަވާނެ. ވަޒަން ކުރެވޭނެ. ދެން އޮތީ ﷲ ގެ ރަޙްމަތް. ވަރަށް ކުޑަކުޑަ ހެޔޮކަމަކުން ވެސް ވަރަށް ގިނަ ނުބައި ކަންތަކުގެ މައްޗަށް އަރާގެން ވެސް ހިނގާދާނެ. އެ ﷲ ގެ ރަޙްމަތް އެ އެކަކަށް ވެސް ނޭނގެ. وَإِنْ كَانَ مِثْقَالَ حَبَّةٍ مِنْ خَرْدَلٍ، ޒައްރެއްގެ މިންވަރު ވިކަމުގަ ވިޔަސް ތިމަން އިލާހު ގެންނަވާ ހުށީމޭ. وَكَفَى بِنَا حَاسِبِينَ، ތިމަން އިލާހު ފުދިވޮޑިގަންނަމޭ ހިސާބު ބެއްލެވުމުގެ ގޮތުން. އެމަ އާޚިރަތް ދުވަހަށް އީމާންވުމުގަ ހިމެނޭ މުހިއްމު ދެވަނަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާޟީވެގެން ދިޔަ ހުރިހާ ކަމަކާ މެދު، ޢުމުރާ، ޒުވާންކަމާ، ފުރިހަމަ ޞިއްޙަތާ، މުދަލާ، ދަރީންނާ، ހުރިހާ ކަމެއް ދެއްވި ކޮންމެ ނިޢުމަތަކާ މެދުގަ ސުވާލު ކުރައްވާނެ. އެކަން އަޅުގަނޑުމެންގެ ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރުން. މި އާޚިރަތް ދުވަހަށް އީމާންވުމުގަ ހިމެނޭ ދެވަނަ ކަމަށް. ތިންވަނަ ކަމަކީ، ނިމި ދިއުމަށްފަހުގަ ދެން އޮންނާނީ ދެގޮތުން އެއްގޮތް. فَرِيقٌ فِي الْجَنَّةِ وَفَرِيقٌ فِي السَّعِيرِ. ނަރަކަ ނުވަތަ ސުވަރުގެ. އެމަ ނަރަކަ ވާކަން، ސުވަރުގަ ވާކަން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލުކުރުން. ހެޔޮ ކަންތައް ކޮށްފިނަމަ އޭނަ ވަނީ ސުވަރުގަކަން، ނުބައި ކަންތައް ކޮށްފިނަމަ އޭނަ ވަނީ ނަރަކައިގެ ވޭންދެނިވި ޢަޒާބުކަން. ސުވަރުގަ ވާކަން ޤަބޫލު ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާލި ޢިމްރާން ސޫރަތުގެ 133 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، وَسَارِعُوا إِلَى مَغْفِرَةٍ مِنْ رَبِّكُمْ وَجَنَّةٍ عَرْضُهَا السَّمَاوَاتُ وَالْأَرْضُ أُعِدَّتْ لِلْمُتَّقِينَ. މި އާޔަތުގެ މަފްހޫމަކީ ތިޔަބައިމީހުން ﷲ ގެ ޙަޟްރަތުން ދެއްވާ ފާފަ ފުއްސެވުމަށް އަދި އުޑުތަކާ ބިމުގެ ތަނަވަސްކަން ލިބިގެންވާ ސުވަރުގެ ލިބިގަތުމަށްޓަކާ އަވަސްވެގަންނާށި. އެ ސުވަރުގެ ތައްޔާރު ކުރެވިފަވަނީ ތަޤްވާވެރިންނަށްޓަކައި، ﷲ އަށް އެނގޭ ގޮތް އިޚްތިޔާރު ކުރާ މީހުންނަށްޓަކައި. އެހެންވެ ސުވަރުގެ ވާކަން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރުން. ނަރަކަ ވާކަން. فَاتَّقُوا النَّارَ الَّتِي وَقُودُهَا النَّاسُ وَالْحِجَارَةُ أُعِدَّتْ لِلْكَافِرِينَ. ބަޤަރާ ސޫރަތުގެ 24 ވަނަ އާޔަތް. ތިޔަބައިމީހުން އެ ދުވަހަށް އެ އަލިފާނަށް ބިރުވެތިވާށޭ، އެ އަލިފާނުގެ ދަރުކަމުގަ ވަނީ އިންސާނުންނާ ހިލަތަކަކޭ. އެ ތައްޔާރު ކުރެވިފަވަނީ ނުކިޔަމަންތެރި އަޅުންނަށްޓަކައި. އެހެންވެ ނަރަކަ އޮތް. އެހެންވެ އިންސާނާ އާޚިރަތް ދުވަހަށް އީމާންވުމުގަ މައިގަނޑު ގޮތެއްގަ މި ތިންކަން ކުރިމަތީގަ ބާއްވަން ޖެހޭނެ. މަރުވުމަށްފަހު އަލުން އާ ދިރުމަކުން ދިރުއްވާނެ. ދެވަނައިން ހުރިހާ ކަމަކާ މެދުގަ ސުވާލު ކުރައްވާނެ. ތިންވަނައަށް ސުވަރުގެ ނުވަތަ ނަރަކަ އޭނަ އޮންނާނެ. ހެޔޮ ކަންތައް ކޮށްފިނަމަ ސުވަރުގެ، ނުބައި ކަންތައް ކޮށްފިނަމަ ނަރަކަ. މިއެއް މި ބުނެވެނީ އާޚިރަތް ދުވަހަށް އީމާންވުން. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިރުޝާދުތަކެއް ދެއްވިއިރު ވަރަށް ގިނައިން ޙަދީޘް ކުރައްވާފަވޭ، من كان يؤمن بالله واليوم الآخر فليقل خيرا. من كان يؤمن بالله واليوم الآخر فليكرم ضيفه، فليكرم جاره. ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހެއް ކަމުގަ ވަނީނަމަ، ވަރަށް ބޮޑަށް ގުޅިފަވާނެ. ﷲ އަށް އީމާންވާ މީހާ އާޚިރަތް ދުވަހަށް އީމާންވާ ކަމަށް ވަނީ ނަމަ، އޭނަގެ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. އެފަދަ މީހާ ހެޔޮ ބަސް ބުނާށި، އެނޫނީ ހަނު ހުންނާށި. އެފަދަ މީހާ ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވާ ކަމުގަ ވަނީ ނަމަ، އޭނާ އޭނާގެ އަވަށްޓެރިޔާ ކަމޭ ހިތާށި. އޭނާ އޭނާގެ މެހުމާން މީހާޔަށް ކަމޭ ހިތާށި. ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވާ ކަމުގަ ވަނީ ނަމަ. އެހެންވީމަ، ﷲ އަށް އީމާން ވުމާ ގުޅިފަ، މުޅިން ލާމެހިފަ މިވަނީ އާޚިރަތް ދުވަސް. ދެން އާޚިރަތް ދުވަސް ކުރިމަތީގަ ބޭއްވުމަށްޓަކާ ލާޒިމް މަރުވުމަށްފަހު އަލުން ދިރުއްވާނެކަން، ހިސާބު ބައްލަވާނެކަން، ދެން އޮންނާނީ ނަރަކަ ނުވަތަ ސުވަރުގަކަން. ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލުކުރަންޖެހޭ. މީގަ އެއްވެސް ކަހަލަ ޝައްކެއް އަތުވެއްޖެނަމަ، ޔަޤީންކަން ގެއްލިއްޖެނަމަ، އޭނަ ދެން ނެތް ސަލާމަތްކަމެއް. ކީރިތި ޤުރްއާނުގެ މޫރިތި އާޔަތްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ޤުރްއާނުގެ މައިގަނޑު ގޮތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލި އަޅުއްވާލައްވާފަވަނީ، ބޮޑަށް ބަޔާން ކޮށްދެއްވާފަވަނީ އާޚިރަތް ދުވަހުގެ ވާހަކަ. އެ އާޚިރަތް ދުވަސް އަންނާނެ ކަމުގެ ހެކިތައް. އާޚިރަތް ދުވަސް އައުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިމިދީ ހުރިހާ އެންމެން އަލުން އާ ދިރުމަކުން ދިރުއްވާ ގޮތުގެ މިސާލުތައް، އެކަމުގެ ހެކިތައް، ދިރިހުރި މިސާލުތައް. އެކަމަށް ﷲ ކުޅަދުންވެގެންވާކަން މައިގަނޑު ގޮތެއްގަ ބަޔާން ކުރެވިފަވަނީ. އަދި މިކަމަށް ބޮޑަށް އަލިއަޅުވާލެވުނު އެންމެ ބޮޑު ސަބަބެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، މައްކާގެ މުޝްރިކުންނަށް ޤަބޫލުކުރަން އުނދަގޫވެގެން ދިޔަ އެންމެ މުހިއްމު، އެންމެ ބޮޑު ނުކުތާއަކީ މި. އިންސާނާ މަރުވުމަށްފަހު އަލުން ދިރުއްވާނެ ޤަބޫލެއް ނުކުރެވޭ. އެހެންކަމުން ބައެއް މީހުން މިކުރާ ކަމަކީ، ހިންދޫންގެ މީހުން، އެމީހުން މިކުރާ ކަމަކީ، އިންސާނާ މަރުވީމަ އޭނަ އަންދާލާފަ އޭނަގެ އަޅިތައް ގޮސް ބުރުއްސާލަނީ. ސުވާލަކީ ދެން އޭނަ ވުޖޫދަށް ނުގެނެވޭނެތޯ؟ އެއީ އަސްލު ސަބަބަކީ. އެހެންކަމުން ޙަދީޘެއްގައި އައިސްފަ ވަނީ، ޤިޔާމަތްދުވަހު މީހަކު ގެނެވޭނެ، لم يعمل خيرا قط، އޭނަގެ ޙަޔާތުގަ ދުވަހަކުވެސް ހެޔޮކަމެއް ނުކުރާ މީހެއް. ދުވަހަކުވެސް ހެޔޮކަމެއް ނުކުރޭ. އެކަމަކު އޭނަ މަރުވެގެން ދިޔައިރު ދަރިން ކާރީގަ ބުނަނީ މަ މަރުވީމަ، މަ އަންދާލާފަ މަގޭ އަޅިތައް އެއްބައި ކަނޑަށް އަނެއްބައި ޖައްވަށް ބުރުއްސާލާށޭ. އެއީ ޤިޔާމަތްދުވަހުން މަ ﷲގެ ޙަޟްރަތަށް ޙާޟިރު ކުރެވިއްޖެނަމަ މަށަށް ސަޒާ ދެއްވާނެ ދުނިޔޭގެ އެކަކަށްވެސް ނުދެއްވާވަރުގެ ސަޒާ. ﷲ އޭނަ ޙާޟިރު ކުރައްވާފަ ކުން ފަޔަކޫނުގެ ދަށުން ކަންތައް ވާނެ. އަޅުގަނޑުމެން ހީކޮށްގެން ނުވާނެ، އެއިން ނައްތާލީމަ ނާންނާނެ ކަމަށް ނޫން. ﷲ ވަޙީ ކުރައްވާނީ ކުން ވާށޭ، ފަޔަކޫނު އެކަމަށް ވާނެ. އޭނަ ޙާޟިރު ކުރުމަށް ފަހުގަ ވަޙީ ކުރައްވާނެ އޭ ތިމަން އިލާހުގެ އަޅާއޭ، ތިބާ މިހެން ހެދީ ކީއްވެ؟ ދެން ނޯންނާނެ އޭނަ ބުނާނެ އެއްވެސް ރެކިގެން ދިއުމަށްޓަކާ ހުށައަޅާނެ އެއްވެސް ޢުޛުރެއްވެސް ނެތް. އޭނަ ބުނާނެ އިނބަ އިލާހުގެ ޢަޒާބަށް ބިރުންނޭ. ހަމައެކަނި އޭނަ ބިރުގަތްކަން ﷲ މޮޅަށް ދެނެވޮޑިގަންނަވާ. ނިޔަތަކީ ﷲ އަޅާ ދެމެދުގަ ވާ އެއްޗެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ. އިޚްލާޞްތެރިކަމަކީ އަޅާއާ ﷲ ދެމެދުގަ ވާ ކަމެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ. ދުލުން ބުނެލަނީތާ މި ތިމެންނަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ކުރާ ކަމަކީ. ﷲ އަށްޓަކާ ތިމެންނަ ކުރި ކަމަކީ. އެކަން ދެނެވޮޑިގަންނަވަނީ ހަމައެކަނި ﷲ. ދުނިޔޭގެ އެކަކަށް ވެސް ނޭނގޭނެ. އެންމެ އެއްވެސް މީހެއްގެ މައްޗަށް މީނަކީ އިޚްލާޞްތެރިއެއް ނޫނޭ ބުނުމުގެ ޙައްޤު އަޅުގަނޑުމެންނަކަށް ނެތް. އެ ﷲ އަޅާ ދެމެދުގަ ވާ ކަމެއް. އެމަ ﷲ މޮޅަށް ދެނެވޮޑިގަންނަވާތީ އޭނަ ފުއްސަވާ ދެއްވާފަ. އެ ﷲގެ ރަޙްމަތް. އެކަކަށް ވެސް އެއްވެސް ކަހަލަ ހެޔޮކަމެއް ނުކުރޭ. މާފު ކުރައްވާތި، ފަހަރެއްގަ ޒުވާނުން ބުނެފާނެ، ޝޭޚް ބުނެފިޔޭ، އެއްވެސް ހެޔޮކަމެއް ނުކުރޭ ސުވަރުގެ ދެވިދާނެ. އެ ނޫން އަޅުގަނޑު ބުނި އެއްޗަކީ. އެ ﷲގެ ރަޙްމަތް އާ ގޮތް، ރަޙްމަތް އަންނަކަން އެކަކަށް ވެސް ނޭނގެ. އެހެންވީމަ އިންސާނާ އާޚިރަތް ދުވަހަށް އީމާން ވުމުގަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ކުރިމަތީގަ ބާއްވަން ޖެހެނީ، މަރުވުމަށްފަހު އަލުން އާ ދިރުމަކުން ދިރުއްވާނެ، އެކަމާ މެދުގަ ޝައްކުކޮށްގެން ނުވާނެ، އެއީ މައްކާގެ މުޝްރިކުންނަށް އުނދަގޫވި ކަމެއް. އެހެންކަމުން މައްކާގެ މުޝްރިކުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކުރިމައްޗަށް އައިސްފަ، ފީވެފަވާ ކަށިތައް، މިނި ކަށިތައް ނަގާގެން އަތުގެ ތެރެއަށް ލާފަ، ފުނޑުފުނޑު ކޮށްލާފަ އެއްލާލާފަ ބުނަނީ، އޭ މުޙައްމަދޭ، ތިމެންމެން މިގޮތަށް ވެގެން ދިއުމަށްފަހުގަ ނިކަން ބައްލަވާ މިސާލް ޖަހާ ގޮތް. އެ ކަޑިތައް އަތުގެ ތެރެއަށް ލާފަ، ފުނޑާލާފަ، ބިންމައްޗަށް އެއްލާލާފަ ބުނަނީ، އޭ މުޙައްމަދޭ، ކަލޭގެފާނު ހީކުރައްވަނީ ތިމެންމެން މިގޮތަށް ވެގެން ދިއުމަށްފަހުގަ ނެތިއްޖެ ދޯ؟ އަޅިއަށް ބުރުސާލީމަ ދިޔަ، މިގޮތަށް ވެގެން ދިޔައީމަ ތިމެންމެން أنبعث، ތިމެންމެން އަލުން ފޮނުއްވާނެ ކަމަށް. މި މިސާލް ޖެއްސުމާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތެއް ބާވައިލެއްވި ކީރިތި ޤުރްއާނުގަ. އެއީ ޔާސީން ސޫރަތުގެ 71 ވަނަ އާޔަތް. وضرب لنا مثلا ونسي خلقه. ތިމަން އިލާހަށް ނެތުމުގެ ތެރެއިން ވުޖޫދެއް ގެންނެވި، ނިކަމެތި ފެން ތިއްކަކުން ޚަލްޤު ކުރެއްވި އިންސާނާ ތިމަން އިލާހަށް މިސާލު ޖަހަނީހޭ. ونسي خلقه، ތިމަން އިލާހަށް ހެއްދެވި ގޮތްވެސް އޭނަ ހަނދާން ނެތިއްޖެ. ނިކަމެތި ފެން ތިއްކަކުން ތިމަން އިލާހަށް ޚަލްޤު ކުރެއްވި މި އިންސާނާ ތިމަން އިލާހަށް އޭ މިސާލު ޖަހަނީ. އޭނަ ހެއްދެވި ގޮތް ހަނދާން ނައްތާލާ ފުރަތަމަ މަށިން، ދެން އެއަށްފަހުގަ ނިކަމެތި ފެން ތިއްކަކު. ގާގަ ޖެހިއްޖެނަމަ ދޮންނަން ދުއްވާގަންނަނީ، ނަމަވެސް އެ ފެން ތިކީގަ ދިރުން ލައްވާފަ، އިންސާނާގެ ވުޖޫދު ދެއްވާފަނީ. ހާދަ ފުރިހަމަ މެޝިނަރީތަކަކޭ އެތެރެހަށީގަ ލައްވާފަނީ. ގޮހޮރު، ފުއްޕާމޭ، ކިޑްނީ، ހިތް، ހަޖަމްކުރުމުގެ ނިޒާމް، ލޮޅުމެއް އަރާފިނަމަ ނުކުޅެދިފަ. ތިމަން އިލާހަށް މިސާލު ޖަހަނީ. قل، ކަލޭގެފާނު ވިދާޅުވާށި، يحييها الذي أنشأها أول مرة، އެންމެ ފުރަތަމަ ނެތީސް ވުޖޫދަށް ގެންނެވި ﷲ ކުޅަދުންވޮޑިގެން ވޭ އިންސާނާ ނެތި ދިއުމަށްފަހުގަ އަލުން ދިރުއްވުމަށް. ދެން އޭގެ މިސާލުތައް ކުރިއަށް ދެއްވި. الذي جعل لكم من الشجر الأخضر نارا. އާއްމުގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ތެތް އެއްޗަކުން އަލިފާނެއް ނުނުކުންނާނެ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ވަޙީ ކުރައްވަނީ ފެހި އެއްޗަކުން އަލިފާން ނެރެނީ މީހުން. ނުވާނެ ކަންތައްތައް، މުސްތަޙީލް ކަމަށް ޤަބޫލު ކުރެވޭ ކަންތައްތައް ﷲ ދައްކަވަނީ. އެހެން ﷲ ވަޙީ ކުރައްވަނީ ތިމަން އިލާހަށް މިސާލު ޖަހަނީ. ޖާސިޔާ ސޫރަތުގައި ﷲ ވަޙީ ކުރައްވަނީ، މައްކާގެ މުޝްރިކުން ބުނިއޭ، وإذا قيل إن وعد الله حق، ﷲގެ ވަޢުދަކީ ތެދު ޙައްޤު ވަޢުދެކޭ، މަރުވުމަށްފަހު އަލުން ދިރުއްވާނެ، މި ވަޢުދަކީ ﷲގެ ޙަޟްރަތުން އައިސްފަވާ، މިކަން ޤަބޫލު ކުރާށޭ، މިކަމާމެދުގަ ޝައްކު ނުކުރާށޭ، މިގޮތަށް އެމީހުންނަށް ދެންނެވިއްޖެނަމަ އެމީހުން ބުނޭ، إن نظن إلا ظنا وما نحن بمستيقنين. ތީ ހީކުރާ ހީކުރުމެކޭ، ތިމަންމެން ޤަބޫލެއް ނުކުރަމޭ. ހަމަ މި ބީދައިން މިގޮތަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ޒުވާނުން ވެސް ބުނޭ. އެ އަދި ކޮން ދުވަހެއް ގޮތް ދުވަހެއްގެ ވާހަކަ ތި ދައްކަނީ؟ އާޚިރަތް ދުވަސް، އާޚިރު އެންމެ ފަހުގަ. އެ ކޮންތަނަކަށް؟ އަދި މަގޭ އުމުރަކީ ކޮބާ؟ 30، 40. ކޮބާ މަގޭ އުމުރު؟ އަދި އެބައޮތޭ. އިންސާނާ ވިސްނަނީ އެގޮތް. މި ހީކުރާ ހީކުރުމެކޭ، ތިމަން ޤަބޫލެއް ނުކުރަމޭ. އެމެ އެކަން ޤަބޫލުކޮށްދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ މިސާލުތައް ބަޔާން ކުރެއްވި ތަކްރާރުކޮށް. ޤުރްއާނުގަ އެންމެ ދިގު ސޫރަތަކީ ބަޤަރާ ސޫރަ، ބަޤަރާ ސޫރަތުގަ އެންމެ ގިނައިން ހުންނާނީ މިކަމުގެ މިސާލުތައް. އެކަމަކު އަޅުގަނޑުމެން ޤުރްއާން ކިޔަވަނީ ހަމައެކަނި ހުކުރު ދުވަހުގަ ކަހުފު ސޫރަ ކިޔަވާލަން. ނިދަން އޮށޯތުމުން މުއްސަނދިވުމަށްޓަކާ ވާޤިޢާ ސޫރަ ކިޔަވާލުން. މަރުން ސަލާމަތްވުމަށްޓަކާ، ޢަޒާބުން ސަލާމަތްވުމަށްޓަކާ ޔާސީން ސޫރަ ކިޔަވާލުން. މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ޤުރްއާން ކިޔަވާ. އެކަމަކު އެ ސޫރަތްތަކުގަ ހުރި އާޔަތްތަކުގެ މާނާ މެދުގަ ވިސްނާލެވުމުން ގައިން ހީބިހި ނުކުމެގެން ދާނެ. އިންސާނާ ތަޞައްވުރުވެސް ނުކުރާ ކަހަލަ ފިލާވަޅުތަކެއް ލިބިގެން ދާނެ. އެހެންވެ ވިސްނާ ފިކުރު ކުރުމަށްޓަކާ ޤުރްއާން ބާވައިލެއްވުން. ތަކްރާރުކޮށް މިސާލުތައް ބަޔާން ކުރެއްވުން. އަލުން ދިރުއްވާކަށް. މިއަދު އަޅުގަނޑުމެންނަށް ވެސް ވަރަށް އުނދަގޫވޭ ބައެއް ފަހަރު ޤަބޫލު ކުރަން. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަތުގެ ފަސް މިސާލު ބަޔާން ކުރައްވާ، ދިރިހުރި ޙިއްސީ މިސާލުތައް. އޭގެ ތެރެއިން ބަޤަރާ ސޫރަ، ބަޤަރަތުން އަސްލު ކިޔަނީ ގެރި. އިސްރާއީލުގެ މީހުންގެ ތެރޭގަ ހިނގި ހާދިސާގަ އެ މަރުވި މީހާ މެރީ ކާކުތޯ މޫސާ ޢަލައިހިއްސަލާމާ ސުވާލު ކުރެއްވީމަ، މޫސާ ޢަލައިހިއްސަލާމް ﷲ ވަޙީ ކުރެއްވި އެމީހުން ކާރީގަ ކަލޭގެފާނު ވިދާޅުވާށޭ، اذبحوا بقرة، ގެރިއެއް ކަތިލާށޭ. ކަތިލާފަ އެ މަރުވެފަވާ ގެރީގެ މަސްކޮޅެއް ނަގާގެން އައިސްފަ، މަރުވެފަވާ މީހާ ގާގަ ޖައްސާށޭ، ޖެއްސީމަ އެ މީހާ ތެދުވެފަ ބުނާނެ ތިމަންނަ މެރީ ކާކު މީހެއް. ކުޅަދުންވަންތަކަން މުޢުޖިޒާތް ގޮތުގަ ދެއްކެވި. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަތުގެ 73 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، فقلنا اضربوه ببعضها كذلك يحيي الله الموتى. މެދުގަ ހުރި އެއްވެސް ތަފްސީލެއް ނެތް. ނަމަވެސް ވާހަކައިން ވަރަށް ތަފްސީލްކޮށް ހުރީ ބަޔާން ކުރެވިފަ. އޮޅުވާލުމަށް ސީސީ ކެމެރާތަކެއް އެ ޒަމާނުގަ ނުހުރޭ. ފެންނާނެ މީހަކު، އެއްވެސް މީހަކަށް ނުފެންނަ ގޮތުގަ ކަންތައް ކުރޭ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވަޑިގަންނަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައްލަވާ ވޮޑިގަތުމުން ރެކިގެން ދެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އެމަ ﷲ ވަޙީ ކުރެއްވި މީހުންނަށް އަންގަވާށި ކަތިލަން. އެ ކަތިލަން އެންގެވުމުގެ މާނައަކީ ވެސް، ދިރިހުރި ގެރިއެއްގެ މަސްކޮޅު، ދިރިހުރި ގެރިއަކު އައިސް މީހާ ގަ ޖައްސާފިޔާ ބުނާނެ، އޭނަގެ ފުރާނަ މި ސަޕްލައި ވެއްޖެ. އެ މި ފުރާނަ އެޅުނީއޭ. އެހެންވީމަ ފުރަތަމަ ވަޙީ ކުރެއްވީ ކަތިލައްވާށި. اذبحوا، ކަތިލާށި. ކަތިލީމަ ފުރާނަ ދިޔައީ، މަރުވެއްޖެ. އެމަ މަރުވެފަވާ މަސްކޮޅެއް ނަގާގެން އައިސް މަރުވެފަވާ މީހާ ގައިގަ ޖައްސަންވީ. فقلنا اضربوه ببعضها، އޭގެ މަސްކޮޅެއް މީނަ ގައިގަ ޖައްސާށޭ. އެ މީހާ ވެސް މަރުވެފަ، މަރުވެފަވާ ގެރިއެއްގެ މަސް. ކޮންމެއަކަސް އެމީހުން ޖެއްސުމާއެކުގަ އޭނަ ހަށިގަނޑަށް ފުރާނަ އައިސްގެން އޭނަ ތެދުވެއްޖެ. ކުން ފަޔަކޫނުގެ ދަށުން ކަންތައްވި. ތެދުވެފަ އޭނަ ބުނެފި، ތިމަންނަ މެރީ މިވެނި މީހެކޭ، މަޤްޞަދަކީ މުދާ ފޭރިގަތުމޭ، ތަރިކަ މުދަލެއްގެ ގޮތުގަ. ދެން ތިމަންނަ މަރާފަ އެހެން މީހެއްގެ ގޭގެ ދޮރުމައްޗަށް އެއްލާލީ އޭނަގެ ބޮލުގަ އިލްޒާމް އެޅުމަށްޓަކައި. އެއަށްފަހުގަ ﷲގެ ނިޔާ އަބަދުވެސް އަލުން ދިރުއްވާ މީހާ ދުނިޔޭގަ ނުހުންނާނެ، އޭނަ ދިޔައީ. އެއަށްފަހުގަ ﷲ ވަޙީ ކުރައްވަނީ، كذلك يحيي الله الموتى، މިހާރު ފެނިއްޖެހޭ ތިމަން އިލާހު މަރުވެފަވާ މީހުން އަލުން ދިރުއްވާ ގޮތް. މިފަދައިންނޭ ތިމަން އިލާހު ދިރުއްވާނީ އިންސާނާ. މަރުވެފަ މީ. އެ އެއް މިސާލު. ދެވަނަ މިސާލަކަށް މި އަންނަނީ ބަޤަރާ ސޫރަތުގެ 143 ވަނަ އާޔަތް. ألم تر إلى الذين خرجوا من ديارهم وهم ألوف حذر الموت فقال لهم الله موتوا ثم أحياهم. މަރަށް ބިރުން ރަށްދޫކޮށްލާފަ އެތައް ހާސް ބަޔަކު ރަށްދޫކޮށްލާފަ ނިކުތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މަރު ހިއްޕެވި. ثم أحياهم، ދެން ﷲ އަނެއްކާ އެމީހުން ދިރުއްވި. ދިރިހުރި މިސާލުތަކެއް. ތިންވަނައަށް މީހަކު މަރުވެފަ ވީރާނަވެފަވާ ރަށަކަށް ވަދެގެން ދަމުން ގޮސް މިބުނަނީ، أو كالذي مر على قرية وهي خاوية على عروشها. ބަޤަރާ ސޫރަތުގެ 259 ވަނަ އާޔަތް. أو كالذي مر على قرية وهي خاوية على عروشها قال أنى يحيي هذه الله بعد موتها. އެރަށް ވީރާނަވެ ސުންނާފަތިވާ ރަށަކަށް ވަދެގެން ދަމުން ގޮސް ބުނަނީ، ކިހިނަކުންހޭ މިރަށް އަލުން ދިރާނީ؟ ކިހިނަކުންހޭ، ކާކުހޭ ދިރުއްވާނީ؟ فأماته الله مائة عام ثم بعثه. 100 އަހަރު ވަންދެން އޭނަ މަރު ހިއްޕަވާފަ ބޭއްވި. ثم بعثه، ދެން ފޮނުއްވި. އަލުން ދިރުއްވި. 100 އަހަރު ފަހުން. އޭނަ މަރުވެ ދިއުމަށްފަހު 100 އަހަރު ފަހުން އޭނަ ދިރުއްވަނީ. ދިރުއްވާފަ އޭނަގެ ކުރިމައްޗަށް ދެއްކެވި މިސާލުތައް. انظر إلى حمارك ولنجعلك آية للناس، މީސްތަކުންނަށް މިސާލެއްގެ ގޮތުގަ، ނަމޫނާއެއް ގޮތުގަ ތިމަން އިލާހު މިކަން ލައްވާނަމޭ. كيف ننشزها ثم نكسوها لحما. މަފްހޫމަކީ މި އާޔަތުގަ ތިމެން އޭނަގެ ކުރިމަތީ މަރުވެފަވާ ކަށިތައް، އޭނަގެ ޙިމާރުގެ ކަށިތައް އޭނަ ކުރިމަތީގަ އޭނަ ދިރިއްޖެ. ދިރިގެން އޭނަ ތެދުވީމަ ކިތައް ދުވަހުހޭ؟ ބައި ދުވަހޭ ނުވަތަ އެއްދުވަހޭ ތިމަންނަ ނިދާފަ އޮތީ. އެކަމަކު ﷲ ވަޙީ ކުރައްވަނީ مائة عام، 100 އަހަރު ވަންދެން އޭނަ އޮތީ މަރުވެފަ. އޭނަ ނޭނގުނު ތިމަންނަ މަރުވެފަ އެތައް އަހަރަކަށް ވެސް. ކޮންމެއަކަސް އޭނަގެ ކުރިމަތީގަ ﷲ ވަޙީ ކުރެއްވީ ކަލޭގެ ޙިމާރާ ދިމާލަށް ބަލާށޭ. ބެލި ޙިމާރަށް ނެތް ފެންނަ، ހުސް ކަށިތައް ހުންނީ. އޭނަގެ ކުރިމަތިން އައިސް ކަށިތައް އެކުވި. ކަށިތަކުން އެ ޙިމާރުގެ ސޫރަ ހުރި ގޮތަށް ހެދުނީ. ثم نكسوها لحما. ދެން އޭގެ މައްޗަށް ﷲ އޭނަގެ ކުރިމަތީގަ މަސް ލެއްވި. ދެން އޭތި ދިރިގެން ކުރިމައްޗަށް އައީ. މީ އެ ތިމެން އިލާހު މަރުވެފަވާ މީހުން ދިރުއްވާ ގޮތް. ދެން އެއަށްފަހުގަ 260 ވަނަ އާޔަތް ﷲ ވަޙީ ކުރައްވަނީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ. އަލުން ދިރުއްވާ މިސާލު، އަލުން ދިރުއްވާ ގޮތް. ބޭނުމަކީ އިންސާނާގެ ސިކުނޑި އަބަދުވެސް އޭގެ ކުރިމަތީގަ ބޭއްވުން. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ކަލާމްފުޅު ނިންމަވާލެއްވުމުން އެންމެ ފަހުގަ ބާވާލެއްވި އާޔަތުގަ މި ގޮވާލެއްވީ އެ ދުވަހަށް ބިރުވެތިވާށޭ. ޤާޟީ ޙުކުމް ކުރާއިރުވެސް އެ ދުވަސް އަންނާނެކަން، ވެރިމީހާ ވެރިކަން ކުރާއިރުވެސް އެ ދުވަސް އަންނާނެކަން، މީހުންގެ މައްޗަށް އިސްވާ ކޮންމެ މީހަކު އެ ދުވަސް އަންނާނެކަން ޓާގެޓަކަށް ބާއްވާފި ނަމަ، ވަރަށް ފަސޭހަވާނެ ދެން އޭނަގެ ޒިންމާ އަދާ ކުރުމަށްޓަކާ ދެން ހުރި ކަންތައްތައް ކުރަން ވަރަށް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ ﷲ އެ ދުވަހަށް ބިރުވެތިވާށޭ، އަންނާނެ އެ ދުވަސް. ދެން އިސްވެ ދިޔަ މާޟީގަ ކުރެވުނު ހުރިހާ ކަންތައްތަކާ މެދުގަ ސުވާލުތައް ކުރެވޭނެ އަލުން ދިރުއްވުމަށްފަހުގަ، ހިސާބު ބެއްލެވުމަށްފަހުގަ، ސުވަރުގެ ނުވަތަ ނަރަކަ، ހެޔޮ ކަންތައް ކޮށްފިޔާ ސުވަރުގެ، ނުބައި ކަންތައް ކޮށްފިޔާ ނަރަކަ. އެހެންވީމަ އިބްރާހީމް ޢަލައިހިއްސަލާމް ވެސް ސުވާލު ކުރައްވަނީ، أرني كيف تحيي الموتى. އޭ ﷲ، މިއަޅާއަށް ދައްކަވާ ދެއްވާނދޭވެ، އިނބޭލާ މަރުވެފަވާ މީހުން ދިރުއްވާ ގޮތް. ﷲ ވަޙީ ކުރައްވަނީ، أولم تؤمن، އިބްރާހީމް އީމާން ނުވަނީ؟ އިބްރާހީމް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، بلى، ނޫނެކޭ، އީމާން ވަމޭ ﷲ. ولكن ليطمئن قلبي، ބޭނުމަކީ ތިމަންނަގެ ހިތްހަމަޖެހުން. ފެނުނީމަ ޔަޤީން ވާނެ. ބައެއްފަހަރު ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވާފަ، ޖަވާބު ދިނުމަށް ބުނާނެ، ޝޭޚް މަށަށް ނޭނގެނަކުންނޭ ސުވާލު ކުރީ، ހަމަ ޔަޤީން ކޮށްލަން ވެގެން. އެގޮތަށް ނޭނގެނަކުން ނޫނޭ. ތިމަންނަ އީމާން ނުވަނީ ނޫނޭ. ތިމަންނަ އީމާން ވަމޭ ﷲ. އެކަމް ތިމަންނަ ބޭނުން ހިތްހަމަޖައްސާ، ފެނުނީމަ ޔަޤީންކަން އިތުރުވާނެ. ﷲ ވަޙީ ކުރެއްވީ، فخذ أربعة من الطير فصرهن إليك. ހަތަރު ދޫނި ގެންނަސް އޮޅުކޮށްލާފަ، ކަތިލައްވާފަ، އޭގެ އެއްކޮށްލައްވާފަ، އެތިކޮޅެއް މި ފަރުބަދަމަތީގަ، އެތިކޮޅެއް މި ފަރުބަދަމަތީގަ، އެތިކޮޅެއް މި ފަރުބަދަމަތީގަ ބަހައްޓާށި. ثم اجعل على كل جبل منهن جزءا. ކަތިލައްވާފަ ހަތަރު ވައްތަރުގެ ހަތަރު ދޫނި، މިސާލަކަށް ކާޅެއް، ސާމަރާ ދޫންޏެއް، އެހެން ކަހަލަ ދޫންޏެއް. ކަތިލައްވާފަ، އެ ހުރިހާ މަސްތައް އެއްކޮށްލައްވާފަ، އެ ހުރިހާ މަސްތަކުގެ ތެރެއިން އެތިކޮޅެއް މި ފަރުބަދަމަތީގަ، އެތިކޮޅެއް މި ފަރުބަދަމަތީ. ދެން ﷲ ވަޙީ ކުރައްވަނީ، ثم ادعهن. އޭ އިބްރާހީމް، ބަލަން ބޭނުން، ކަލޭގެފާނު ބައްލަވާ ވަޑައިގަތުމަށް ނޫންހޭ ބޭނުންވަނީ. ދެން ބައްލަވާގެން ހުންނަވާށޭ، ގޮވާލައްވާށޭ، ثم ادعهن يأتينك سعيا. ދެން ﷲގެ އަމުރުފުޅަށް ގޮވާލައްވާށޭ، ސާމަރާ ދޫނި އަންނާށޭ. އޭގެ މަސްކޮޅުތައް މިތާގަވެސް އެބަހުރި، އެތާގަވެސް އެބަހުރި، މިތާގަވެސް އެބަހުރި. ބައްލަވާގެން ހުންނެވި. يأتينك سعيا، ދުވެފަ އަންނާނެ. އޭ ސާމަރާ ދޫނި އަންނާށޭ، ﷲގެ އަމުރުފުޅަށް ދުއްވާފައި. ދުވެފައި. ކިހިނަކުން އައީ؟ كذلك يحيي الله الموتى، މިފަދައިންނޭ ތިމަން އިލާހު ދިރުއްވާނީ. ދެންވެސް އަޅުގަނޑުމެން ޝައްކު ކުރަންވީތޯ؟ ނެތް ޖާގައެއް. އެހެންވީމަ، އާޚިރަތް ދުވަހާ އީމާން ވުމަށް ﷲ ބާރު އެޅުއްވި އެންމެ ބޮޑު މަޤްޞަދަކީ، ލޯބިވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތް ބާއްޖަވެރި ކުރުމަށްޓަކާ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގޮވާ، އެ ދުވަހަށް ބިރުވެތިވާށޭ، އެ ދުވަސް އެބައާދޭ، އެ ދުވަސް ކުރިމަތީގަ ބާއްވާށޭ. އަޅުގަނޑުމެންނަށް ބަންގި ގަޑަށް ނުކެރޭނެ އިޖާބަ ނުދީ ތިބަން. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތް ދޫކުރުމުގެ ފުރުޞަތެއް ތަނަވަސް ނުވާނެ. ޝައިޠާނާގެ ދަންތުރަ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ނާންނާނެ. އަޅުގަނޑުމެން ތިބެނީ ރައްކާތެރިކަމުގެ ކިއްލާގެ ތެރޭގަ. އާޚިރަތް ދުވަސް ކުރިމަތީގަ އެ ދުވަސް އެބައާދޭ. އެއްވެސް މީހަކު ނެތް ބަލަން، އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވަޑިގަންނަވާ. އައްސަވަޑިގަންނަވާ. ނުކެރޭނެ އެއްވެސް ކަމެއް ކުރަން. އެ މި ކިޔަނީ ތަޤްވާއޭ. އެ މި ކިޔަނީ އީމާންކަމޭ. މި އާޚިރަތް ދުވަހަށް އީމާން ވުމުގެ ބޭނުން. އެހެންކަމުން އަބަދުވެސް އަޅުގަނޑުމެންގެ ޓާގެޓަކީ، އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ، އަޅުގަނޑުމެންގެ ހަދަފަކީ އާޚިރަތް ދުވަސް ކަމަށް ވެއްޖެނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާގެ މިވަނީ އިރްޝާދުތަކެއް އައިސްފަ، ގެރެންޓީ އައިސްފަ، އަޅުގަނޑުމެންނަށް ﷲ ރަނގަޅު ގޮތް މެދުވެރިކޮށްދެއްވާނެކަން. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އިރްޝާދެއް، އިބްނު މާޖާގެ ރިވާޔަތެއް، އަނަސް ބިން މާލިކް އަރިހުން އައިސްފަވާ ރިވާޔަތެއް، އެކަލޭގެފާނު ޙަދީޘްކޮށްވަނީ، من كانت الدنيا همه جعل الله فقره بين عينيه وفرق عليه شمله ولم يأته من الدنيا إلا ما قدر. އޭނަގެ ހުރިހާ ވެސް މަޤްޞަދަކީ ދުނިޔެ ޙާޞިލު ކުރުން ކަމަށް ވެއްޖެ ނަމަ، ނުވަތަ އެފަދަ މީހަކު އޭނަގެ ހުރިހާ ވެސް މަޤްޞަދަކީ ދުނިޔެ އާރާސް ކުރުން، ދުނިޔެ ޙާޞިލު ކުރުން، ދުނިޔެއަށްޓަކާ ޤުރުބާންވުން އޭނަ ހަދާފި ނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްކޮށްވަނީ، جعل الله فقره بين عينيه. އޭނަގެ ފަޤީރުކަން އޭނަގެ ލޮލުގެ ކުރިމަތީގަ ލައްވާނެ. ކޮބާތޯ މީގެ މުރާދަކީ؟ އޭނަ ކަންކަމަށް ބޭނުންވެފަވާ ވުން އޭނަގެ ކުރިމަތީގަ އޮންނާނެ. އެކަން ނުވެފަ، މިކަން ނުވެފަ، މިކަން ނުވެފަ، މުޅިން ލޯ ބޮޑުވެފަ. މި ކީއްވެ؟ އަސްލު މަޤްޞަދު ހަނދާން ނައްތާލާފަ، ފަނާވެ ނެތި ހިނގާދާނެ އެއްޗެއް ޙާޞިލު ކުރުމަށް އޭނަ ޓާގެޓް ކޮށްލީ. އޭނަގެ މަޤްޞަދަކަށްވީ. އެހެންވެއްޖިޔާ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްކޮށްވަނީ، އޭނައަށްޓަކާ ﷲ އޭނަގެ ކަންކަމަށް ބޭނުންވެފަވާ ވުން އޭނަގެ ލޮލުގެ ކުރިމަތީގަ ލައްވާނެ. ދެން އޭނަ ހުންނާނީ އެކަން ނުވެގެން، މިކަން ވެސް އެބަ، މިކަން ވެސް އެބަ، އޭނަ ހުންނާނީ ވިއްސި ވިހާލިވެފަ. وفرق عليه شمله. އަދި އޭނަ އެ ބޭނުންވާ ކަންތައްތައް ޙާޞިލު ކުރުމަށް އޭނަ މަސައްކަތް ކުރަމުން ދާއިރު، އެ ކަންތައްތައް އޭނަ އެއްތަނަކުން ޙާޞިލު ކުރެވޭނެ ގޮތް ނުލައްވާނެ، ވިއްސި ވިހާލި ކުރައްވާނެ. އެތަން މިތަނަށް، އެތަނަށް ދުވަފަ، މިތަނަށް ދުވަފަ، މިތަނަށް ދުވަފަ. އޭނަ ހުންނާނީ ހާސްކަމުގެ ތެރޭގަ، ޓެންޝަނުގަ. ޓެންޝަން ފުރީ ދުވަހަކުވެސް ނުވާނެ. ولم يأته من الدنيا إلا ما قدر. އޭނަ އެ ބުރަ މަސައްކަތްކޮށްގެން އާރާސް ކުރަން އެ ހުރިހާ ގަނޑެއް ގަންނައިރުވެސް އޭނަ ހަމަ ލިބޭނީ ﷲގެ ޙަޟްރަތުގަ ވަނީ ނިޔާ ކަނޑައެޅި ނިމިފަ. އޭނަ ލިބޭނީ ކިހާ މިންވަރަކަށް، އޭނަ ކެވޭނީ ކިހާ މިންވަރަކަށް، އޭނަ ހުންނާނީ ކިހާ މިންވަރަކަށް، އޭނަ ދިރިއުޅޭނީ ކިހާ މުއްދަތަކަށް. އެވަރަށް ނޫން އެހެން އެއްވެސް އެއްޗެއް ނުލިބޭނެ. އިންސާނާ ދުނިޔެ އައުމުގެ މާ ކުރިން، ރަސޫލު ޙަދީޘް ވަނީ، كتب الله مقادير الخلائق قبل أن يخلق السماوات والأرض ب50,000 سنة. 50,000 އަހަރު ކުރިން، ދުނިޔެ އުޑުތަކާ ބިން ހެއްދެވުމުގެ ވެސް 50,000 އަހަރު ކުރިން. އެއީ ﷲގެ ޙަޟްރަތުގަ އަދަދު ކުރެވޭ އަހަރުތަކުގެ ތެރެއިން، ދުވަސްތަކުގެ ތެރެއިން އަހަރު ކަމެއް، ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެން އަދަދު ކުރާ އަހަރުތަކުގެ ތެރެއިން 50,000 އަހަރު ކަމެއް، އެއްވެސް ތަފްޞީލެއް ނެތް. އެއަށްވުރެ ކުރީގަ ﷲ ވަނީ އަޅުންގެ ތަޤްދީރުތައް ލިޔުއްވާފަ. އަޅާ ކުރާނީ ކޮން ކަމެއް ކަމަށް، އަޅާ ނުކުރާނީ ކޮން ކަމެއް، ހުރިހާ ތަފްޞީލެއް. އެއީ މޮޅަށް ދެނެވޮޑިގަންނަވާތީ ލިޔުއްވާފަ. އެންމެ އެ ލިޔުއްވާފަވާ އެއްޗެއް މެނުވީ އޭނައަށް ޙާޞިލް ނުކުރެވޭނެ، އޭނަ އެ ހުރިހާ ކަމެއް ރެޔާ ދުވާލު ބުރަ މަސައްކަތްކޮށްގެން ކުރާއިރުވެސް. މި ކޮންއިރަކު؟ އޭނަ ދުނިޔެ ހުރިހާވެސް އަސްލެއްކަމުގަ ހަދާފިނަމަ. އޭނަގެ ކަންކަމަށް ބޭނުންވެފަވާ ވުން އޭނަގެ ކުރިމަތީގަ އަބަދުވެސް ފެނިފެނި އޮންނާނެ. އޭނަ ބޭނުންވާ ކަންތައްތައް ވިއްސި ވިހާލެވިފަނިކޮށް އޭނަ ފެންނާނެ. އެއްތަނަކުން އޭނަ ޙާޞިލެއް ނުކުރެވޭނެ. ދެން އޭނަ އެ ހުރިހާ ބުރަ މަސައްކަތް ކުރާއިރުވެސް އޭނަ ލިބޭނީ ﷲގެ ޙަޟްރަތުން ނިޔާ ކަނޑައެޅި ނިމިފަވާ މިންވަރު. އޭގެ އިތުރަށް އެންމެ އެއްޗެއްވެސް ނުލިބޭނެ. ނަމަވެސް އޭނަގެ ހުރިހާވެސް ޓާގެޓަކީ އާޚިރަތް ދުވަސް. މި ދުނިޔެ ދިރިއުޅުމަށްޓަކާ މަސައްކަތް ކުރާނަމޭ، ނަމަވެސް ދާއިމީ ތަނެއް ނޫނޭ. ކޮންއިރަކުން ތިމެންނެގެ ޓިކެޓް ކޮންފޯމް ވެގެން ތިމެންނަ ދާން ގޮވާލެވޭނީ އެ ތިމެންނަކަށް ނޭނގޭ. އެހެންވެ އަބަދުވެސް ރެޑީވެފަ، އަބަދު ރެޑީ، އަބަދު ރެޑީ. ނޭނގޭ ދެން. ވަދާޢުގެ ޠަވާފު، ވަދާޢުގެ ނަމާދު، ވަދާޢު، ވަދާޢު، ހުސް ވަދާޢު. ނޭނގެ މީ އެންމެ ފަހުން ދެން ކުރެވޭނެ ކަމެއް. އެހެންވެ އަބަދުވެސް އެކަމަށް ތައްޔާރުގެ އާޚިރަތް. ومن كانت الآخرة همه، އޭނަގެ ހުރިހާވެސް ޓާގެޓަކީ، އޭނަގެ ހުރިހާވެސް ވިސްނުމަކީ، ފިކުރަކީ، އާޚިރަތް ދުވަހުގަ ތިމެންނަށް ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަން ލިބުމެއް. އެންމެ އެކަމަށްޓަކާ މި ދުނިޔޭގަ ﷲ އެންގެވި ގޮތް އޭނަ އިޚްތިޔާރު ކުރާނީ، ދެވަނަ ގޮތެއް އޭނަ ނާންނާނެ. އޭނަގެ ހުރިހާ މަޤްޞަދަކީ ދުނިޔެ ހަދާފި ނަމަ، ދެން އޭނަ ދުނިޔެ މަތީގަ ﷲ އެންގެވި ގޮތް އިޚްތިޔާރު ކުރުމުގެ ފުރުޞަތު ކުޑަވާނެ. އެހެންވީމަ ނަމާދަށް ވެސް ނާދެވިގެން ހިނގާދާނެ. ބިޒީ ވެގެން ގޮސް ފަހަރެއްގަ ނަމާދު ވެސް ގެއްލިދާނެ، ޤަޟާ ކުރަން ވެސް ޖެހިދާނެ. ބުނަފާނެ ތިމަންނަ ބިޒީ ވެގެން ގޮސް ނަމާދު ޤަޟާ ކޮށްލީމަ އޯކޭ ވާނެ ދޯ ޝޭޚް. ދެން ޝޭޚް ބުނަން ޖެހޭނެ އޯކޭ ބުނެފިޔާ ޝޭޚް ބަރާބަރަށް. ޝޭޚް ބުނާނެ ހާ، ޗާންސެއް ނޯންނާނެ. ސަކަރާތް ޝޭޚް. މި ޒަމާނާ އެއްގޮތަށް ކުޑަކޮށް ބުނެލަން ޖެހޭނެ. ނަމަވެސް އޭނަގެ ހުރިހާ ވިސްނުމަކީ އާޚިރަތް ދުވަސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލޮބުވެތި އަޚުންނާ އުޚްތުން ގެރެންޓީ އަންނަނީ، جعل الله غناه في قلبه. އޭނަގެ މުއްސަނދިކަން އޭނަ ހިތުގަ ލައްވާނެ. ދެކަމެއް މިއޮތީ، މުއްސަނދިކަން، ފަޤީރުކަން. މުއްސަނދިކަމަކީ ކަންކަމަށް ބޭނުންވެފަ ވުން އޭނަގެ ފަރާތުން ކެނޑިގެން ދިޔުން. އޭނަ ހުރީ ފުދިގެން. ފުދުމަށް މި ކިޔަނީ ޢަރަބި ބަހުން ޣަނީ، ދިވެހި ބަހުން މި ކިޔަނީ މުއްސަނދިކަން. އޭނަ އެހާ ބޮޑަށް ކަންކަމަށް ބޭނުންވެފައެއް ނެތް. ކޮންކަމެއް؟ އޭނަ އަތުގަ ހުރިހާ އެއްޗެއް އެބަހުރި. ދެން އެއްވެސް ކަމަކަށް އޭނަ ބޭނުމެއް ނޫން. އެހެންވީމަ މުއްސަނދިކަން. އެހެންވީމަ ﷲގެ ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، އޭނަ އާޚިރަތް ދުވަސް އޭނަގެ ހުރިހާވެސް ހަދަފަކަށް ހަދާފި ނަމަ، އޭނަގެ ހިތުގަ އޭނަގެ މުއްސަނދިކަން ލައްވާނެ. جعل الله غناه في قلبه. މި ޙަޤީޤީ މުއްސަނދިކަމަކީ. ގިނަ ރުފިޔާ ފައިސާ އަތުގަ ހުރުމެއް ނޫން މުއްސަނދިކަމަކީ. ޙަދީޘް ކުރައްވަނީ، ليس الغنى عن كثرة العرض ولكن الغنى غنى النفس. އަސްލު މުއްސަނދިކަމަކީ މީހާގެ ހިތުގަ ފުދުންތެރިކަން ހުރުމޭ. އޯކޭ، ފުދޭ މަށަށް. އަސްލު މުއްސަނދިކަން. އޭނަގެ މުއްސަނދިކަން ހިތުގަ ލައްވާނެ. وجمع له شمله. އަދި އޭނަ ދުނިޔޭގެ މަތީން އޭނަ ބޭނުންވާ ކަންތައްތައް އެއްތަނަކުން ލިބޭނެ ގޮތް ﷲ މެދުވެރިކޮށްދެއްވާނެ، ގެރެންޓީ. ހާސްވާން ނުޖެހޭނެ، ޓެންޝަން ފުރީ. ޓެންޝަން، އޭ ކަލޭ ހާދަ ޓެންޝަން ފުރީކޮށޭ ތި އުޅެނީ، މަ މި އުޅެނީ ބޯގޮވާއެކޭ. ވަރަށް ގިނަ އަޅުގަނޑުމެން ބުނާ ޖުމުލަތަކެއް. އޭ ހާދަވާ ޓެންޝަން ފުރީކޮށް، މީ އެއްވެސް ވިސްނުމަށް ފިކުރަށް ވެސް ނެތް މީހެކޭ، މުޅިން ހަމަ އެއްވެސް ކަހަލަ ފިކުރެއް ނެތް މީހެކޭ ކަލޭ ތީ. އަނެއް މީހާ ބުނަނީ އަޅުގަނޑު މި ރެޔާ ދުވާލު ޓެންޝަނުގަ މި ކިހިނެއްހޭ ޓެންޝަން ފުރީވާނީ، ވަރަށް ގިނަ ކަންތައްތައް އެބަހުއްޓޭ. އަނބި މީހާ ގުޅާނެ ވަގުތެއް ވެސް، ދަރިފުޅު ކާރިން ދަރިފުޅު ނަމާދު ކޮށްފިޔާ އަހާނެ ފުރުސަތެއް ވެސް، ކެއުމަށް ވެސް ފުރުސަތެއް ނެތް. ބިޒީ. وجمع له، އެ ބޭނުންވާ ކަންތައްތައް އެއްތަނަކުން ޙާޞިލުވާނެ ގޮތް ﷲ މެދުވެރިކޮށްދެއްވާނެ. ދެން ޙަދީޘް ކުރައްވަނީ، وأتته الدنيا وهي راغمة. ހިތާ ދެކޮޅަށް ދުނިޔެ އޭނަ ފަހަތުން ދުވާނެ. އޭގެ މާނައަކީ އޭނަ ބޭނުންވާ ހުރިހާ ކަމެއް ލިބެމުންދާނެ، އޭނަ ހުންނަނީ ޓެންޝަން ފުރީކޮށް. އެ މި ކިޔަނީ ހިތުގަ އީމާންކަން ބިންވަޅު ނެގިފަ. ކޮންއިރަކު؟ ﷲ އަށް އީމާންވުމާ، އާޚިރަތް ދުވަހަށް އީމާންވުން. އެހެންވީމަ ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުން، ލޮބުވެތި އުޚްތުން، އަޅުގަނޑުމެންގެ ޙަޔާތް ބާއްޖަވެރި ކުރަން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، ޓާގެޓަކަށް ހަދަންވީ އާޚިރަތް ދުވަސް. ކުރިމަތީގަ އަބަދުވެސް ފެންނަ ގޮތަށް އާޚިރަތް ދުވަސް. އެ ދުވަސް އެބަ އާދޭ. ނައިސް ނުދާނެ ދުވަހަކީ. އެ ދުވަހުގަ ﷲ ސުވާލު ކުރައްވާނެ. އެކަނި އިނދެގެން ވިސްނާލީމަ ވަރަށް ފަސޭހައިން އަންނާނެ އިންސާނާ ވިސްނުމުގެ ފިކުރެއް. މުޅި ދުވަސް ހޭދަވެގެން ދިޔައިރު، ނަމާދަށް ރައްކާތެރިވުމާ ކިހާވަރަކަށްތޯ ތިމަންނަ ސަމާލުކަން ދެވުނީ؟ ނަފްސުގެ އެދުންތަކާ އެއްގޮތަށް ދުނިޔަވީ ކަންތައްތައް ޙާޞިލް ކުރުމަށްޓަކާ ތޯ ބޮޑަށް ތިމަންނަ ސަމާލުކަން ދެވުނީ؟ ނުވަތަ ﷲ ގެ ގެކޮޅު އާބާދުކޮށް، ތިމަންނަގެ ހިތް އާބާދުކޮށް، ތިމަންނަގެ ގެ އާބާދު ކުރުމަށްޓަކާ، ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިގަތުމަށްޓަކާ ތޯ ތިމަންނަ ސަމާލުކަން ދެވުނީ؟ އެކަނި އިނދެގެން ހަމަ ކުޑަ ކުޑަ ވަގުތުކޮޅަކަށް ވިސްނާލައްވާ. ނަފްސު ހިސާބު ކޮށްލައްވާ. ހުރިހާ ނަމާދަކަށް އެރުނުތޯ؟ ބެލުން ތިރި ކުރެވުނުތޯ؟ ނަމާދުން ލިބެން ޖެހޭ އަސްލު ފާއިދާ ތިމަންނަގެ ޙަޔާތަށް އަތުވެއްޖެތޯ؟ ނުބައި ކަންތަކުން ދުރުވެގެންވާ މީހެއް ގޮތުގަތޯ ތިމަންނަ ހުރީ؟ ފިކުރު ކޮށްލަން. އެއީ އާޚިރަތް ދުވަސް ކުރިމަތި. އެ ދުވަހު ﷲ ސުވާލު ކުރައްވާނެ، އޭ ތިމަންގެ އިލާހުގެ އަޅާ، އޭ ތިބާއަށް ޢުމުރު ދެއްވީމޭ، ކޮން ގޮތަކަށްތޯ ހޭދަ ކުރެއްވީ؟ ސުވާލު. އެއީ މަރުވުމަށްފަހު. މި ދުނިޔެމަތީގެ އެއްވެސް ސުވާލެއް ނާންނާނެ. ދުވަހަކުވެސް މީހަކު ނަމާދުކޮށް ނުކޮށް ހުއްޓާ، ﷲ ގެ ޙަޟްރަތުން ނިދާ އައިތޯ، އޭ ތިމަންގެ އިލާހުގެ އަޅާ، އެ ކީއްވެތޯ ތިބާ ނަމާދު ނުކޮށް ހުރީ؟ ނާންނާނެ ސުވާލު. އެ ކީއްވެތޯ؟ ފުރުޞަތު ދެއްވި. ކުރުމުގެ ބާރުވެސް ދެއްވި، ނުކުރުމުގެ ބާރުވެސް ދެއްވި. ﷲ އެ އަޅާޔަށް އެ ކަންތައް ކުރުމުގެ ހުރިހާ ފުރުޞަތެއް ތަނަވަސްކޮށްދެއްވާފަ، އަޅާއަށް އެންގެވި މިކަން ކުރާށޭ. ތަކްލީފް ޖައްސަވާފަ. ދެން އޭނަ ނުކުރީމަ، އޭނައަށް އެކަމުގެ ގެއްލުން، ﷲ ގެ ޙަޟްރަތަށް އެއްވެސް ގެއްލުމެއް ނެތް. ފުރުޞަތު ދެއްވި. އޭ ތިމަންގެ އިލާހުގެ އަޅާ، ފުރުޞަތު ދެއްވީމޭ، ކީއްވެހޭ ނުކުރީ؟ ތިބާ ނުކުރެވޭވަރުގެ ކަމެއް ކުރުމަށް ތިމަން ﷲ ނުގޮވާ، އަމުރެއް ނުކުރައްވަމޭ. ނަމާދު ކުރުމަށް އަންނާށޭ، حي على الصلاة، ފުރުޞަތު ދެއްވާފަ. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، ބަންގީގެ އަޑު، މިހާރުވެސް ނަމާދުގަ އޮންނާނެ. ބަންގި ގޮވުމަށްފަހުގަ އޮންނާނެ 10 ވަރަކަށް މިނިޓު، 15 ވަރަކަށް މިނިޓު ފުރުޞަތު އައުމަށް. ފުރުޞަތެއް ލިބޭ. ވިސްނާލަން އެބޭ. އެކަމަކުވެސް އޭނަ ވަނީ ޖަމާ ކަޓާފަ. ޙަދީޘްގަ އޮންނަނީ، އެ ފިކުރު އޭނަގެ ހިތުގަ އޮވެއްޖެނަމަ، އެއީ އާޚިރަތް ބާއްޖަވެރި ކުރުމަށްޓަކާ ކުރާ މަސައްކަތެއް. ނަތީޖާގެ ގޮތުން ދުނިޔޭގެ މަތީގަ ހުރިހާ ކަމެއް އޭނަ ރަނގަޅުވެގެން ދާނެ. އެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރްޔަމް ސޫރަތުގަ އިޝާރާ ކުރައްވާ ވަޙީ ކުރައްވަނީ، إن الذين آمنوا وعملوا الصالحات سيجعل لهم الرحمن ودا. ގެރެންޓީ. އީމާންވެ ހެޔޮކަންތައް ކުރާ މީހާ ދަންނާށޭ، ތިމަންގެ އިލާހު އޭނައަށްޓަކާ މީސްތަކުންގެ ހިތުގަ ލޯބިލައްވާނަމޭ. ލޯބި. އެ ލޯބި ލިބުނީމަ ދެން ވަރަށް ފަސޭހަވާނެ ކަންތައް ކުރަން. އެ ގަދަކަމުން ނުލިބޭ. އެ ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިގަތުމަށް މަސައްކަތް ކުރީމަ ﷲ ދެއްވާ ދެއްވުމެއް. އެ މި ކިޔަނީ އީމާންކަމޭ. އެ އާޚިރަތް ދުވަހަށް އީމާން ވީމަ އަންނާނެ އެއްޗެއް. އެ މި އެކަނި އިނދެގެން ވިސްނާލީމަ އާޚިރަތް ދުވަސް އަންނާނެ. އެ ދުވަހު ﷲ ސުވާލު ކުރައްވާނެ، ފުރުޞަތު ދެއްވީމޭ، ކީއްވެ ތިމަންގެ އިލާހުގެ އަޅާ ކުރީ؟ އަހަ ނުކުރާނަމޭ. އޭނަ ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ އަވަސްވެގަންނާނެ. ނަމާދަށް ދުވެފަ އަންނާނެ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުވަހަށް ބިރުވެތުމަށް ގޮވާލެއްވީ، އެ އިލާހުގެ ކަލާމްފުޅު ނިންމަވާލެއްވުމުން އެންމެ ފަހުގެ ބާވާލެއްވުނު އާޔަތުގަ، واتقوا يوما ترجعون فيه إلى الله. އޭ ތިމަންގެ އިލާހުގެ އަޅުންނޭ، އެ ދުވަހަށް ބިރުވެތިވާށޭ، އެ ދުވަހުގަ އެންމެން އެއްކުރައްވާނަމޭ. ترجعون، ރުޖޫޢަ ކުރެވޭނެ އެ ދުވަހުގަ ﷲ ގެ ޙަޟްރަތަށް. ثم توفى كل نفس ما، ދެން ކޮންމެ މީހަކަށް އެ މީހަކަށް ކުރި ކަމެއްގެ ސަޒާ ނުވަތަ ޖަޒާ ދެއްވާނެ. وهم لا يظلمون، އެއްވެސް ވަރަކަށް އަނިޔާވެރިވުމެއް ނޯންނާނެ. އެ ދުވަހަކީ އާޚިރަތް ދުވަސް. އެމަ އާޚިރަތް ދުވަސް ކުރިމަތީގަ އޮތްޖެނަމަ މުޅި ޙަޔާތް ބާއްޖަވެރިވާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އާޚިރަތް ދުވަސް ކުރިމަތީގަ ބާއްވާގެން ޙަޔާތުގެ ދުވަސްތައް ހޭދަކުރުމަށް މަސައްކަތް ކުރާ ބައެއް ކަމުގަ ލެއްވުން. ނަތީޖާއެއް ގޮތުން ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް މިންވަރުވެގެން އަންނާނެ. އެ ޝައްކެއް ހުރި ކަމެއް ނޫން. އެހެންކަމުން ނަމާދަށް ރައްކާތެރިވުމަށް ﷲ ދެއްވާ ދެއްވުން ނިކަން ބައްލަވާ. ރަސޫލު ޙަދީޘް ކުރައްވަނީ، من صلى لله 40 يوما يدرك تكبيرة الإحرام كتب له براءتان، براءة من النفاق وبراءة من النار. ވަރަށް ސިމްޕަލް ކަމެއް ކޮށްފިނަމަ ދެ ކަމެއްގެ ގެރެންޓީ އެބަ ލިބޭ. އޭނައަކީ މުނާފިޤެއް ނޫނޭ، އޭނައަކީ ނަރަކަވަންތަވެރިއެއް ނޫނޭ. އެހެންވެއްޖެ އޭނައަކީ މުއުމިނެއް، އޭނައަކީ ސުވަރުގަވަންތަވެރިއެއް. އިދިކޮޅު. މަފްހޫމު މުޚާލިފު. ކޮންއިރަކު؟ ﷲ އަށްޓަކާ 40 ދުވަސް ވަންދެން މީހަކު ނަމާދަށް އައީ، ޙާޟިރުވީ 40 ދުވަސް. އެހެންކަމުން ޢިލްމުވެރިން އެ 40 ދުވަސް، ބައެއް ޢިލްމުވެރިން ހުންނާނެ، އެ 40 ދުވަސް ވަންދެން ކަލޭ ޖަމާޢަތު ނަމާދު ކުރާށޭ، 40 ދުވަސް ވަންދެން މިވެނި ކަމެއް ކުރާށޭ، 40 ދުވަސް ވަންދެން މަނިތިކިވެސް ރަޙިމުގެ ތެރޭގަ ކަރުބަވެގެން އޮންނާނެ، 40 ދުވަސް ވީމަ ޗޭންޖް ވާނެ. އެއްޗެހިތައް ބަދަލުވުމަށް 40 ދުވަހަށް ކޮންމެސް ކަހަލަ އަސަރެއް ހުރި ކަމަށް ޢިލްމުވެރިން އިސްތިންބާޠު ކުރެއްވީ މި ޙަދީޘްތަކާ މި އާޔަތްތަކުން. ނަބީ ބޭކަލުންނަށް ނަބީކަން ލިބެނީވެސް އުމުރުފުޅުން 40 އަހަރުވީމަ. 40. އެހެންވީމަ، އިހު ޒަމާނުގަ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ތެރޭގަ އާދައެއް އޮވޭ، 40 ދުވަސް ވަންދެން ނަމާދު ކުރުވާނެ. އެގޮތަށް ނަމާދު ކޮށްފަ މީހަކު ވެއްޖެ އޭނަ ނަމާދު ނުކުރާނެ. އެހެންވީމަ ރަސޫލު ޙަދީޘް ކުރައްވަނީ 40 ދުވަސް ވަންދެން އޭނަ ޖަމާޢަތުގަ ނަމާދު ކުރި. يدرك تكبيرة الإحرام، ހަށަންބަން ތަކްބީރު ލިބޭ ގޮތަށް ފާއިތުވެގެން ނޫން. އިމާމް މީހާ ﷲ އަކްބަރޭ ހަށަންބަން ތަކްބީރު ކިޔާއިރު އޭނަ ހުރޭ އިމާމް މީހާ ފަހަތުގަ ﷲ އަކްބަރު ކިޔަނީ. އެ ހަށަންބަން ތަކްބީރު ލިބޭ ގޮތުގަ 40 ދުވަސް ނަމާދު ކޮށްފިނަމަ އޭނަ ދެކަމަކުން ބަރީއަ، އޭނަ ދެކަމަކުން ބަރީއަވެގެން ވާކަން ﷲ ލިޔުއްވައޭ. براءة من النفاق وبراءة من النار. އޭނައަކީ ނަރަކައިން ސަލާމަތްވެގެންވާ މީހެކޭ، އަދި އޭނައަކީ މުނާފިޤެއް ވެސް ނޫނޭ. ހިނގަމާ އަޅުގަމެން ސަމާލުކަން ދޭން، ﷲ ގެތައް އާބާދު ކުރާ ބައެއްކަމުގަ ލައްވާ. އޭރުން އަޅުގަމެންގެ ގެތައް އާބާދު، އަޅުގަމެންގެ ހިތްތައް އާބާދު، އަޅުގަމެންގެ ދަރިންގެ ކިބާގަ އަޅުގަމެން ދެކެން ބޭނުންވާ ހުރިހާ މާތް ސިފައެއް ލިބިގަންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޑުއެހުމަށް ވުރެ ބޮޑަށް އިވޭ ހެޔޮ ބަސްތަކާ އެއްގޮތަށް ޢަމަލު ކުރުމުގެ ތައުފީޤު ދެއްވާށި. وما علي إلا البلاغ. وصلى الله وسلم على سيدنا محمد وآله وصحبه وسلم. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.